ถ้าบ่มีหมู่ภิกษุนักบวชสืบศาสนธรรมคำสอนออกมานี่ คนธรรมดาทั่วไปสิอวดอ้างว่าตัวเองไม่จำเป็นต้องบวช เก่งหลายเนาะ มึงสิฟังมาจากไส ลองเบิ่ง ถ้าบ่มีพระสงฆ์องค์เจ้าสืบศาสนามาเท่าเดี๋ยวนี้แหม มึงสิไปฟังมาจากไส ถ้าหมู่ภิกษุสาวกบ่ร้อยเรียงพระไตรปิฎกขึ้นมานี่ สูสิเอาไสมาอ่านเดี๋ยวนี้ แม่นบ่ซั่น ถ้าอ่านแล้วหอบพระไตรปิฎก รวมทั้งพระวินัยมาจับผิดกูนี่ละบาดนี่ เนาะ มีแต่สิมาปรับอาบัติกู โอ้ย อาบัติโคตรพ่อโคตรแม่มึง ลูกเขาอีแตกหมา อาบัติหีแม่มึงบ่ มึงบ่ได้บวช มึงปรับบ่ได้ นี่บอกคน แต่ว่าส่วนภิกษุนักบวชเหมือนกัน ปรับกันได้ ตักเตือนกันได้ โดยพระวินัย แล้วก็โดยธรรมคือความจริง นี่ต่างหาก บ่แม่นหอบพระไตรปิฎกมา ยกระเบียบนั่นระเบียบนี่ ยกพระวินัยนั่นมาปรับกู โอ้ย ลูกเขาอีห่า เขาอีบ่มีสมอง ซั่นแล้ว นั่นแหละ เว้าอิหยังขึ้นไม่สุภาพ บัดนี้ไปอ่านอันพระภิกษุพุทธกาลมีแต่คำสุภาพ ว่าเด้เนาะ โอ้ย พระปุริมทวัชชะเด้ ไอ้เหี้ย ไอ้สัตว์ เย็ดแม่ ไปไหนวะ ไปไหนวะ ไอ้สัตว์ ตัวรู้จักบ่ล่ะ มึงสิรู้ส่ำใดเดี๋ยวนี้เนาะ แล้วพวกเพิ่นก็กล่าวตู่โพนทะนาไปฟ้องพระพุทธเจ้าว่าเพิ่นเว้าบ่ม่วน โอ้ย เพิ่นเคยเกิดเป็นจักรพรรดิมาหลายชาติ เกิดเป็นกษัตริย์เอกราช คำว่ากษัตริย์ผู้มีเอกราชนี่แปลว่าบ่อยู่ใต้ปกครองของไผ บ่เป็นเมืองขึ้นของไผ เป็นประเทศราชนี่แปลว่าไม่อยู่ใต้ปกครองของใคร มา 500 ชาติติดต่อกัน เพิ่นเลยชินในอุปนิสัยเพิ่น บัดเพิ่นมาบวชแล้ว เพิ่นก็เลยเป็นคนเว้าแนวนั้น เพิ่นบ่ได้ดูถูก มีแต่เฮาแหละ เพิ่นแปลออกมาว่าไอ้ถ่อย ไอ้ถ่อย ที่จริงมันแปลบ่ได้ว่าจั่งซั้น ท่านได้สิบอกไอ้สัตว์ ไอ้เหี้ย เย็ดแม่ รู้จักบ่ล่ะบัด ฟังเอา เอาไปว่ากูบัดนี้ แล้วจั่งซั้นตั๊ว มีหลายองค์อยู่เด้ล่ะ เว้าซั่น มันสิศึกษามาส่ำใดเด้